হজ গইত্তো যদ্দে এডে বেগ্গিন যদ্দে আদায় অর নে ন অর ন জানো। কিন্তু ঘরত বই বইয়েরে যদি হজর সওয়াব হামাইতো মনে হয়, আল্লার পয়গাম্বরে বয়ান ফরমার, من نظر إلى أبويه أو أحدهما نظرة رحمة। আল্লার পয়গাম্বরে বয়ান ফরমার, যারা নিজর মা বাপ দুনুজন অথবা একজনর মিক্কা রহমতর দৃষ্টি দিয়েরে চাইবো, রহমতর দৃষ্টি দি চাইবো। আল্লার পয়গাম্বরে বয়ান ফরমার, ওই মা বাফর মিক্কা রহমতর দৃষ্টি দি চঅনর সাথে সাথে আমলনামার মইধ্যে কবুল অইয়্যে দে হজর সওয়াব আল্লায় দান গরিবো। সুবহানাল্লাহ। ও যুবক ভাই, এইল্যা মা বাফ যারার ঘরর মইধ্যে আছে, বড় নিয়ামত আছে মনে গরো গই। মা বাফর খেদমত গরিয়েরে জন্নত হামাইবার চেষ্টা গরো গই। বাফরে জুতা ইন ঠেঙত দিয়ে দঅ গই। মারে এক্কান হঅর ধুই দঅ গই। সহজে মায়ে গইত্তো ন দিবো, তুঁই যেত্তে মার হঅরগান ধুই দিবা। মায়ে হইবো দে, "ফুত, তোত্তু কিয়ল্লা আঁর হঅর ধোয়া ফরের, থকগই বাদ দে।" না, না মা, আঁই যদি অনর হঅর ধুই দি, তামাম দুনিয়ায়ে আঁর হঅর ধুইবল্লাই ফাগল অই যাইবো। সুবহানাল্লাহ। আম্মা জান, আঁই যদি অনর ঠেং চিবি দি দই, মাত্তুন মাথা হঁরার, ঢাহদি বইয়েরে, এগজা 24 ঘন্টা, 18 ঘন্টা মোবাইল কা চিবা চাবাই, শুধু ডেইলি 5-7 মিনিট, 10 মিনিট, সপ্তায় একদিন অইলেও, মাসে একদিন অইলেও, মার ঢাহদি বইয়েরে মার মাথা এক্কা গরি চিবি দঅ, মার মাথার মইধ্যে এক্কা গরি তেল দিয়ে দঅ, মাত্তুন এক্কা ফুছার লঅ না, অনত্তু হনো শরীলত বেথা লাগের নে, ঠেং হঁরার না, এক্কা চিবি দিয়ুম। চিবি চিবিয়েরে জীবনর সমস্ত মুশকিলাত আসান গরিবল্লাই মাত্তুন দোয়া চাই ফেলো। মায়ে যেত্তে আল্লার হাঁছে দোয়া গরি দিবো, আল্লার পয়গাম্বরে ফরমাদ্দে, মা বাফে যদি ফোয়াল্লাই দোয়া গরে, মাঝখানে হনো পার্টিশন ন থাহে, সাথে সাথে আল্লায় দোয়ারে কবুল গরে। সুবহানাল্লাহ। সাথে সাথে আল্লায় দোয়ারে কবুল গরে। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক রব্বুল আলামিন এই শরীর ইয়ানর মইধ্যে যেদিগ্গিন অঙ্গ দান গরিয়্যে, ইন যে জিনিস যিয়ানল্লাই ব্যবহার গইত্তো হইয়্যে। চোখ দিয়ে দে কিয়ল্লাই চাই চাই কোরআন শরীফ ফরো, চোখ দিয়ে দে কিয়ল্লাই, চোখ উন দিয়েরে রহমতর দৃষ্টি দি মা বাফরে চঅ, ইয়ান অইয়্যে দে চোখর আমানত রক্ষা গরন। তার বিপরীত যদি গরগি দই খিয়ানত, তার বিপরীত গইল্যে খিয়ানত। জবানদি হতা বাইর গরের আল্লায়। হতা জিব্বায় হঅদ্দে নাকি জিব্বার মাধ্যমে আল্লায় হঅদ্দে? হ্যাঁ? বেগ্গুনত্তুন ইয়ান বিশ্বাস নাই আল্লাহ। ও হতা জিব্বায় হয় দে নাকি জিব্বার মাধ্যমে আল্লায় হয় দে? তার প্রমাণ কি? হনো উগ্গা মানুষ মারা গিয়ে দে ইবাত্তু জিব্বা আনলে ফোর গাঁডত বাগিয়ে আছে, শব্দ হবা বাইর অইবো। গাছে আম দে দে নাকি গাছর মাধ্যমে আল্লায় দে দে? این سبب‌ها در نظرها پرده هست، این سبب‌ها در نظرها پرده هست، در حقیقت مالک هر شیء خداست، در حقیقت مالک هر شیء خداست. این امانت چند روزه نزد ماست، در حقیقت فاعل هر شیء خداست. হাট্টল গাছে হাট্টল দে দে নাকি হাট্টল গাছর মাধ্যমে আল্লায় দে দে? আম গাছে আম দে দে নাকি আম গাছর মাধ্যমে আল্লায় দে দে? আল্লায় দে দে। তার প্রমাণ কি? আম গাছ ইবা মিলত লই যাইয়েরে ফাড়ি ফেলাইয়্যো দে উগ্গা আমও দেহা ন যায়। হাট্টল গাছ ইবা ছিঁড়ি ফেলাইয়্যো দে, এডে হাট্টল উগ্গা দেহা ন যায়। তইলে বুঝা যাদ্দে গাছে দেদ্দে নয়, গাছর মাধ্যমে হনে দেদ্দে? এই আঁরার তো কাফেরর মাঝে পার্থক্য ইয়ান। কাফেরর জাতুন বেগ্গুন বেকুফর জাত। উন হয় দে গাছে দেদ্দে। গাছর নানা আইয়্যে দিত ফারিবো না? ফোয়া উগ্গা বাফে বলে ফোয়া উগ্গারে লইয়েরে বিয়েরত বেড়াইতে গিয়ে। বিয়ের ঘর ধরে এডে মিরি ফারা আর ইয়ে। ডঁর কোঠা ঘর। এডে ঘটনাক্রমে এদিন ইতারার ঘরর মইধ্যে বিয়াইন বাদে আর মরত ফোয়া কিয়া নাই। হাম বাদ দিয়া ন ফারে। বিয়াই সাব মানি ফারে। তো গরিবো কি? ভিতরত্তু তা বিয়াইয়ে হঅর, বিয়াইনে, অ বিয়াই! আঁর ফুতারারে তো লইয়েরে মসইদত যাই নমাজ দোয়া ফরো গনি, এতন আঁই ভাত রেডি গরি। ইতারা বাপ ফুত দুনোজন মসইদত আইস্যে। এতনে ইতারা সুন্দর গরি বারান্দাত দস্তরহানা ভাত টাত রেডি গরি। তরহারি যে ন বারে, রাতিকে ইতারা তো আইতে দেরি অইলে ঠান্ডা অই গেলে বন্যায় ন অইবো। তো তরহারি ন বারে। তো তরহারি কেন গরে বিয়াইনে তরহারি বারিয়েরে ওই ফর্দার ফিছদি গরি এনগরি নেলাই দে। বিয়াইয়ে কেনগরি ইয়া লইয়েরে আনিয়েরে খায়। ফুয়ায় কিন্তু খিয়াল গরের ইয়া। ফর্দার ভিতর দি আইয়ের দে। আইবার সময় ফুয়ায় বাফরে হঅর, আব্বু, তুঁই সৌদি আরব হ বছর আছিলা? 27 বছর। তো কেনগরি গিয়ো দে? আঁর মুড়ির নান এক্কান ফর্দা আনি না ফারো? উডা আল্লাহ দিলে ইয়া তো দামি ফর্দা নাই না আর। তোর মুড়ি ফর্দা নাই না, 170 টিঁয়া দিয়ে ফদুয়া তিয়ারি ফাইবা। আঁই এমনি আল্লাহ দিলে উডা ডুবাইতো, তুই হস কি? হদ্দে না, না, আঁরও ইন যদি এত দামি অইয়ে দে, আঁর বিয়াইর মুড়ি ইনত্তু বারা যদি বেশ দামি অইয়ে দে, আঁর মুড়ি ফর্দার তুন কুড়া গুস্ত, ডিম, মাছ, ইন বাইরি, এইল্লা এক্কান ফর্দা থাইলে আর হনো হাম গরা ফরে না। বউ বউ খাইতে গিয়ে। তুঁই আঁরে ইনত্তু দামি হদ্দে, এক বাটি ডাইল বাইরে ইন যখন। বাফে হদ্দে, ও ফুত, তুঁই ন বুঝর দে, ইন ফর্দা দিয়ে দে নয়, ফর্দার ভিতর দি একজন আছে, ইবায় নেলাই দিয়ে দে, এতল্লা তোত্তু ফর্দা দিয়ে ফান লাদ্দে। তামাম দুনিয়ার কাফের বেঈমান অলে মনে গরের দে, গাছে আম দিয়ে, গাছে ফল দিয়ে। আঁরা হইদ্দে গাছর নানা আইয়্যো দিতে নয়, গাছর মাধ্যমে ফল দইন্যা হন, বড় গরি হঅ চাই। این امانت چند روزه نزد ماست، در حقیقت مالک هر شیء خداست. این سبب‌ها در نظرها پرده‌هاست، در حقیقت مالک هر شیء خداست. জিব্বায় হতা হয় দে নাকি জিব্বার মাধ্যমে আল্লায় হোয়ায় দে? আল্লায় যেত্তে হোয়ায়, যে হতা হইলে আল্লাহ নারাজ অইবো, হতা ইন হঅন্নান আমানতর খিয়ানত।